동양에서 두루미 이미지가 우아하고 고고한 이유 알아? 이거 좀 웃긴데 사실 두루미가 성격도 개빡세고 싸움 개잘함. 평소엔 얌전해 보이지만 독수리 같은 맹금류가 건드리면 엄청난 점프력으로 그대로 독수리 가슴 박살 내버림. 게다가 호랑이한테도 겁없이 덤벼서 날개 펴서 위협함. 호랑이들이 깜짝 놀라서 도망칠 정도로 대담한 성격이라 옛날부터 사람들이 보기에 쟤들 진짜 뭔가 있어 보였던 거임. 근데 여우가 저런 두루미한테 접시에 담긴 스프 먹으라고 놀린 거 보면 여우 담력도 대단하다고 생각한다.